ในที่สุดก็มีคนมาโยงเรื่องราวที่บ่ดีใส่ผู้ใหญ่บ้านฟินแลนด์จนได้ครับพี่น้อง ล่าสุดครับ หมอลำเทา ว่าซั่นเด้ หมอลำสีเทา พี่น้อง ก็มีคนมาโยงใส่ผู้ใหญ่บ้านฟินแลนด์ ผู้ใหญ่บ้านฟินแลนด์ก็ถืกโยงชื่อเข้าไปนำครับพี่น้อง เพราะเป็นหยัง รวยเร็วมาก รวยเร็ว รวยผิดปกติ ก็เลยโยงว่าเพิ่นนี่ ว่าตั้งหมอลำขึ้นคราวเดียวปีเดียวรวยเอา รวยเอา แบบนั้นแบบนี้นะ มีความเป็นไปได้นะ เจ้าหน้าที่กำลังสืบสวนสอบสวน อีกบ่โดนน่าสิมีเจ้าหน้าที่ลงเร็วๆ นี้ พากันโยงไปว่าผู้ใหญ่บ้านฟินแลนด์นี่เป็นหมอลำสีเทา พี่น้องครับ หมอลำสีเทาหมายความว่าจั่งใด หมายความว่าเฮ็ดเรื่องเทาๆ พี่น้อง บ่ว่าสิเป็นพวกเว็บพนงเว็บพนัน บ่ว่าสิเป็นการเล่นพนงพนัน หรือว่าอาจสิเป็นเรื่องอื่นครับพี่น้อง แล้วก็เอามาฟอก แต่ว่าผู้ใหญ่บ้านฟินแลนด์ครับพี่น้อง คนโยงคือกล้าโยง บ่ถามว่าซั่นเถาะ โยงชื่อเข้าไป โยงเข้าไปได้จั่งใด เห็นเพิ่นเฮ็ดงานบ่ มื้อหนึ่งมื้อหนึ่งแล่นจักงาน ขายของมื้อหนึ่งขายเท่าใด เฮ็ดเพจลงคลิปมื้อละจักคลิป ฮะ แม่นบ่ครับพี่น้อง แต่เพจลาวเดือนหนึ่งเดือนหนึ่งก็ได้เงินหลายตั้งหลาย ตั้งเป็นล้าน หลักล้านขึ้น เพจลาวอะน่ะ แล้วขายของอีกพี่น้อง แล้วก็ธุรกิจลาวอีก ธุรกิจกาแฟอีก ธุรกิจไอ้ฟินคลับอีก ทุกสิ่งทุกอย่างครับพี่น้อง มันเป็นเงินเป็นทองทั้งนั้น ขายกาแฟ ไอ้ที่เป็นไอ้กาแฟสดที่มีร้าน กาแฟไอ้กล่องนะ ครีม ยาสีฟัน ยาดม หยังอีกล่ะ โอ้ย ข้อยคือคิดบ่ออก แคบหมู เบิ่งดู แล้วก็เป็นพรีเซนเตอร์อีกนะ ชั่วโมงละ 200,000 มื้อวานมื้อก่อนนี่ก็แล่นหกห้าหกงาน พี่น้อง โน่นนั่นนี่ พี่น้อง บ่ต้องไปเว้าถึงเลยว่า เพิ่นสิบ่รวยได้จั่งใด มาโยงชื่อเข้าไป คันเพิ่นอยู่ซื่อๆ นะ บ่เฮ็ดหยังเลย มีแต่ลำอย่างเดียวเลย มีแต่ลำอย่างเดียวเลย ลาวรวยเป็นร้อยล้านพันล้านสิบ่ว่าเลย ผู้ใหญ่บ้านฟินแลนด์ลาวก็ โอ้ ธุรกิจลาวก็หลายเนาะ เหลืออย่างเดียวคืออสังหาตอนนี้ เหลืออย่างเดียวก็คืออสังหา จักหน่อยเดี๋ยวเพิ่นก็เปิดคลินิกแล้วเด้ บ่ฮู้ว่าสิเปิดคลินิกฟันหรือว่าสิเปิดคลินิกหยังแหละตอนนี้ บ่ลืมบึ้มบั้ม บ่ลืมบึ้มบั้มแล้วตอนนี้พี่น้อง ธุรกิจของลาวอะ ร้านคนโยงนี่บ่ได้เบิ่งไอ้ตอนเพิ่นเฮ็ดงานพี่น้อง บ่เห็นตอนเพิ่นเฮ็ดงานคือใดบุนี่ พากันมาโยงมั่วซั่วมั่วตั๋วมั่วเหลงไป อยากสิโยงจั่งใดกูก็โยง อยากกูสิวักสิเว้าจั่งใดกูก็เว้า ขอแต่ว่ากูได้เว้า ขอแต่ว่าให้กูได้แบบว่าได้ใส่ร้ายป้ายสี บ่ได้มีความเป็นจริงเลยนะ นี่แหละครับ คนแบบนี้เนี่ย โอ้โห น่าอิจฉามาที่หนึ่ง บ่ต้องมาห่วงในตู่ดอกนะ บ่ต้องมาห่วงผู้ใหญ่บ้านฟินแลนด์ดอก ว่าเพิ่นเป็นหมอลำเทาหรือว่าเป็นหมอลำขาว ไปเป็นห่วงทางไทสูพุ้นนะ อายุบ่ฮอดก็อยากเป็นไอ้บางคนน่ะ ในนิทานน่ะพี่น้อง บางคนอายุบ่ฮอดก็อยากเป็นบุตร อยากรับบุตรบุญธรรม อยากเป็นพ่อบุญธรรม ธุรกิจบ่ได้เสี้ยวหนึ่งของไอ้อีกคนหนึ่ง ก็อยากเป็นไอ้พ่อบุญธรรม บ้าน รถ ฐานะความมั่นคงบ่มี ก็อยากเป็นพ่อบุญธรรม เพราะว่ามีหยังว่าเตะ สุดท้ายมรดกก็สิไปตกอยู่กับลูก แม่นบ่ล่ะ มรดกของเมียน่ะก็สิไปตกอยู่กับลูก แล้วก็สิได้รวบรัดตัดตอนตั๊ว แม่นบ่ บ่ต้องมาเป็นห่วงที่ตู่ดอกนะ ที่ตู่อยู่สุขสบายดี แม่นบ่ บางคนเนี่ยก็ ใช่ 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 ถูกต้อง รวยเร็วมาก รวยผิดปกติ มึงเห็นเพิ่นเฮ็ดงานบ่ เห็นผู้ใหญ่บ้านฟินแลนด์เฮ็ดงานบ่ กูถามแน่ สูเห็นแต่ตอนเพิ่นนั่งกินข้าว หรือว่าตอนเพิ่นไอ้นอน ส่ำนั้นติ บ่ได้เห็นตอนเพิ่นเฮ็ดงานติ ฮะ ตอนเพิ่นเฮ็ดงานเพิ่นก็เฮ็ด ไหนสิกลุ่มปงกลุ่มปิดอีก เพิ่นก็ขายอยู่ตลอด แล้วก็นา คนก็จ้างไปกลุ่มปิดก็ได้ สารพัดนะพี่น้อง ยาดงยาดมจั่งซี้ก็เท่าใดแล้ว ขายตอนนี้จักกระปุกแล้วตอนนี้ ฮะ ยาดมพยาบาลฟินแลนด์น่ะ ขายไปแล้วจักกระปุก ได้สำนึกสำเนียกจั่งบ่ล่ะ ได้ไปอันนี้บ่ล่ะ ไอ้คนที่มาไหว้ลาวอะน่ะ แม่นบ่ แคบมงแคบหมูลาวก็ขายอยู่ตลอด ขายได้ตลอดนะ เอฟซีก็สั่งกินอยู่ตลอด แม่นบ่ครับพี่น้อง เนี่ย สิมาบอกว่าเพิ่นเป็นไอ้หมอลำเทาจั่งใด หมอลำสีเทาจั่งใด คือซ่างกล้าเว้าแท้ บ่อายปากติ หรือว่าอิจฉาเพิ่นที่เพิ่นรวยคักรวยแน่ รวยเพราะขยัน แม่นบ่ล่ะ ทำงานจนเหงื่อออกรูขุมขน ดีกว่าขี้เกียจแล้วยากจน จนน้ำล้นออกทางตาน่ะ เคยเห็นบ่ พระพยอมเว้าน่ะ นะ เคยได้ฟังบ่ นะ ทำงานให้เหงื่อออกทางรูขุมขน ดีกว่าขี้เกียจแล้วยากจน จนน้ำล้นออกทางตา เอา บ่แม่นเว้ย บ่แม่นเสียงนี่เว้ย ทำงานให้เหงื่อออกทางรูขุมขน ดีกว่าขี้เกียจแล้วยากจน โอ้ยเว้ย ไปสารพัดเสียงแล้วข่อยก็เลย นั่นแหละ เพิ่นเฮ็ดจนเพิ่นบ่ได้เซา ขนาดเพิ่นเป็นไข้เพิ่นก็ยังออกมาไลฟ์สดขายของพี่น้อง มื้อวานนี่ เพิ่นบอกว่า ลางานแล้ว โทรไปลาแล้ว พยาบาลฟินแลนด์บ่ให้ลาว่าซั่นเด้ โอ้ บอสบิ๊กบ่ให้ลาว่าซั่นเด้ พยาบาลฟินแลนด์โทรไปลางานแล้ว บอสบิ๊กบ่ให้ลาว่าซั่นเด้ เห็นบ่ ความขยันของเพิ่น เป็นหยังจั่งมาจับโยงมั่วซั่วไปเบิดแท้ อยากให้เขาล้ม อยากให้เขาอันนี้ มันสิล้มได้จั่งใด ก็ในเมื่อเพิ่นเฮ็ดเอง เพิ่นสร้างเอง เพิ่นนี่เอง สิไปจับโยงใส่ธุรกิจสีเทา ธุรกิจเทา อยากให้เพิ่นเสียหลัก อยากให้เพิ่นโน่นนั่นนี่ มันเป็นไปบ่ได้ เพราะว่าอะไร ถ้านะ ผู้ใหญ่บ้านฟินแลนด์น่ะ ไปทำธุรกิจสีเทาเนี่ย บอกได้เลยว่าบ่มีไผสนับสนุนเพิ่นก็แล้วกันล่ะ เพิ่นบ่เฮ็ด แม่นบ่ มันเป็นไปบ่ได้ดอกที่เพิ่นสิเฮ็ดน่ะ เพราะว่าเพิ่นฮู้ดีว่าอิหยังเป็นหยัง บ่คือผู้ใดบางคนล่ะปักหมุดฉ่ำเลยน่ะ เนี่ย ลูกน้องผู้ใดบางคนปักหมุดฉ่ำเลยน่ะ เอ้ย น่ะ อยากเหยียบย่ำเขาปานนั้น แต่ว่าความสามารถมีบ่ส่ำเขา อยากเหยียบย่ำผู้ใหญ่บ้านฟินแลนด์ แต่ว่าบ่มีความสามารถอิหยังสิไปเหยียบย่ำผู้ใหญ่บ้าน สิไปเฮ็ดกับผู้ใหญ่บ้านฟินแลนด์ได้พี่น้อง พ่อเล่มเล พ่อเล่มเลนี่ อยากสิเอาชนะเขา เอ้ย มันสิไปเอาชนะได้จั่งใด สมองคือจั่งบ่คิดแน่ เฮ็ดหยังก็เฮ็ดบ่ถ่อง เฮ็ดหยังก็เฮ็ดบ่คล่องนะ แข่งเรือแข่งพายก็แข่งบ่ได้ แข่งวาสนาก็แข่งบ่ได้ แข่งความสามารถ แข่งอิหยังก็บ่ได้จักอย่าง ผู้ใดบางคนน่ะ สิมาแข่งกับผู้ใหญ่บ้านฟินแลนด์ เอ้ย เซา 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 หนี หนีไปไกลๆ ไป